ఇంకా రేటు కూడా పడుతుంది. 350 ఎంతో టన్ను పట్టేస్తే మీదే పెట్టుకోండి. కూరుకుంటా ఏంది ఎక్కడైనా పెట్టుకో. ఏం చెప్పు నీకా? నీకెందుకు వచ్చా పెన్షన్? అందుకే మీ నాయనడి తమ్మారెడ్డి తమ్ముడు ఏం సమస్య? రేషన్ కార్డు పోయింది. ఎందుకు భూమి ఎక్కువ ఉందా? అంతే, భూమి ఎక్కువ ఉంటే నీళ్ళు రాలేటికే. నేను మొదటి నుంచి మళ్ళీ ఇప్పుడు చెప్పలేను కదా ఇంతవరకు. దాని గురించి గంట సేపు మాట్లాడతాను. నీకు వచ్చినప్పుడు ఉండే స్టోర్ పీకేసినాడు అయిపో శంకరప్ప. ఒక్క నిమిషము. నీకు 10 ఎకరాల కంటే తక్కువ స్టోర్ ఏంటి పీకేసినాడు? అది ఉంటేనే ఇచ్చేది. అప్పటి నుంచి 10 ఎకరాల కంటే తక్కువ ఉంటేనే వచ్చేది. కష్టపడి అయ్యో నువ్వు చెప్పేది నీకు 10 ఎకరాలకు లోపు ఉంటేనే వస్తుంది, పైన ఉంటే రాదు, దానికి మించి రాదు. అర్థమవుతుందా? స్టోరు స్టోర్ ఏంది? చెప్పండి. నువ్వు చెప్పేది నాకు అర్థం కదా. మాట్లాడుతుంటే రమణారెడ్డి పేరు మీద స్టోర్ ఇచ్చినేదా? ఒక్క నిమిషం ఉండయా. నువ్వు స్టోర్ ఇచ్చేదా ఇది వచ్చేదా చెప్పేది? నువ్వు నిదానంగా మాట్లాడితే నేను నిదానంగా మాట్లాడతా. పొద్దు నుంచి నేను ఇదే అడుగుతానే ఉన్నాను. ఎందుకు అడుగుతావు నాకు అర్థం కాదు. ఏం సమస్య అని చెప్పు. నువ్వు స్టోర్ కార్డు అడుగుతానావా? స్టోర్ అడుగుతావా? స్టోర్ కూడా అడుగుతానా? స్టోర్ రమణారెడ్డికి ఇచ్చిన ఫస్ట్. బాబు నేను అయిపోయిన పేరు మీద తమ్ము ఉంది. నువ్వు మిమ్మల్ని ఎక్కించుకో, నీకు స్టోర్ ఇస్తా అన్నాడు. ఈ పొద్దు తీకుండా ఎమ్మెల్యే దగ్గర వాడినాడు ఈనాడు అంటే నువ్వు వాడుస్తావు. ఓ చెప్పంటే నీకే గుమాస్తాను కాదు కదా. నేను కష్టపడిన దానికి ఏం చేసేది? నువ్వు వాడొస్తావు. అప్పటి నుంచి చెప్తా అంటే నీకేం అర్థం కాదా? చెప్పు, ఏం చెప్తావు? నేనేమి చెప్పను. నేనేమి చెప్పను. నేనేం చెప్పను. అయిపోయింది కదా. శాలరీ ఏమీ స్కూల్లో ఎలిమెంటరీ స్కూల్లో ఎన్నిసార్లు చెప్పాలి నీకు? చేస్తావా? నాకు అర్థం కావడంలే. పొద్దున్న లేచిన నుంచి 100 మందికి సమాధానం చెప్తానా? ఎవడు బీకి ఏం సాగుతుంది? 10 ఎకరాలు ఉంటే పైనుంచి బీకినారు. ఎవరు చెప్తారు? చెప్పు చెప్పు. బాత్రూమ్ లో ఎందుకు ఇప్పుడు ఇస్తున్నారు కదా? ఏమి వేడి రిజిస్ట్రేషన్ అయిపోయింది. వాళ్ళు గవర్నమెంట్ డైరెక్ట్ కలెక్టర్ అకౌంట్ వేసి అక్కడ నుంచి డైరెక్ట్ వీళ్ళ అకౌంట్ లోనే ఇస్తారు సార్. అవును, మీ దాంట్లోనే పడుతుంది కదా ఇప్పటి నుంచి 6000. ఇంకా 1 మంత్ అయింది తీసుకుని వెళ్ళి ఇంతకుముందు వేరే నెక్స్ట్ మంత్ నుంచి పడతాలేమో 6000 పడుతుంది.